नमस्ते नीनी लक्ष्मी वेलकम बैक टू अवर चैनल वीडियो आनलो कोई षापिंग सेसा अभी चूप्चे मुझे मीको विषय चपाली अदे इन रोजलू शॉर्ट वीडियो चसा इप्डी लांग वीडियो चेयन एंकंटे शॉर्ट वीडियो इन रोजलू सब्सक्राइबर्स पेंचुकोवडं कोसम चेसानु इक नुंडि लांग वीडियोस चेयालनुकुंटुन्नानंडि कोंचेम मी सपोर्ट कूडा नाकु कावाली अलागे मी फ्रेंड्स की रिलेटिव्स कूडा शेर चेयंडि मीरु लाइक चेयडं मूलान नाकु चाला बूस्ट इच्चिनट्टयितदि ओके ई वीडियो स्टार्ट चेद्दामा मल्ली इंको विषयं एंटि अंटे ईजीगा कूडा क्यारी चेसुकोवच्चु सिंपुल गा उंडिद्दि अंटे मनं प्याक चेसुकुनेटप्पुडु कूडा चाला चिन्नगा प्याक चेसुकोवच्चु मडत अन्नदि इंका ना फेवरेट सारी उ चूपिस्तानु चूडंडी प्लेन सिल्क वीडियो सरिग्गा कनपड़कपोवच्चु इदी वंकाय कलर अंडी चाला बागुंटुंदि सिल्क प्लेन सारी दीनिकि प्रिंटेड ब्लौज इच्चारु नेनु इला चूडंडी इला प्लेन सारीस मीद प्रिंटेड ब्लौजेस वेसुकोवाली मल्ली डिजाइन सारीस उन्नप्पुडु मनं प्लेन ब्लौजेस वेसुकोवालन्नमाट चूसारा इदी आकुलु अंता फ्लवर्स येलो कलर फ्लवर्स वच्चिनी वायलेट कलर दीनि मीद हाइलाइट अंडी असलु इदी कट्टुकुंटे नैट टाइम लो कूडा असलु एंत बागुंटुंदो असलु की चाला असलु सिंपल गा ऑफिशियल गा असलु की इंका चेप्पलेम मीरु ओकसारी तीसुकोनि वेसुकुंटे गानी मीकु तेलुस्तुंदि चूसारा सिल्की गा असलु की इला టచ్ చేస్తే కూడా అసలు చాలా బాగుంటుంది ఈ సారీ రేటు మీకు స్క్రీన్ పైన పెడతాను చూడండి చాలా బాగుందిండి అసలుకి ఇది అసలు చూసేదానికంటే కట్టుకుంటేనే అసలు ఎంత బాగుంటుందో తెలుసా ఎంత సింపుల్ గా ఆఫిషియల్ గా అసలు క్లాసీగా కూడా ఉంటుంది ఇది ఇలా ఇలా ప్రింటెడ్ ఇస్తే గాని ఎంత బాగుంటాయి కదండి ఓకే నెక్స్ట్ సారీకి వెళ్ళిపోదాం ఈ సారీనే హైలైట్ అనుకుంటే ఇంకా బ్లౌజ్ చూసారా ఎంత హైలైట్ ఉందో ఈ సారీనే డామినేట్ చేసేసింది ఇంకా చూడండి అసలు ఎంత బాగుంది వెల్వెట్ క్లాత్ చూడండి వెల్వెట్ క్లాత్ మీద ఇవి చెంకీలు లాంటివి ఇచ్చారు ఇలా అద్దాల లాగా మెరుస్తాయి చూసారా అవి నేను సింపుల్ గానే కుట్టించుకున్నానండి ఇట్లా రౌండ్ నెక్ తో చాలా అంటే చాలా బాగుందిండి అసలుకి భలే మెరుస్పోతదండి ఇదైతే నాకైతే ఫేవరెట్ అంటే నేను ఏది కొనుక్కున్నా గానీ చాలా మంచి అసలు సింపుల్ గా ఉండేటివే కొంచెం కూడా క్వాలిటీ కూడా చాలా బాగుంది అసలుకి క్లాత్ చూడండి అసలు సిల్క్ సారీ క్లాత్ కూడా చూసారా ఎంత బాగుందో అలా చూసారా చాలా బాగుంటుంది ఈ రెండు లంగావాణి సారీస్ అండి కొంచెం ఫ్లవర్ డిఫరెంట్ వస్తుంది ఇక్కడ చూసారా కానీ సారీ కుచ్చిలతే చాలా ఎక్కువ వస్తాయి చాలా కూడా బాగుంది దేసుకుంటే కూడా సింపుల్ గా లంగావాణి సారీస్ కోరిక ఉండిద్ది కదండి వాళ్ళకి కోరిక తీర్చుకోవచ్చు అన్నమాట ఇలా ఇది ప్లేన్ వస్తాయి అన్నమాట నేను అంటే సింపుల్ గానే కుట్టించుకున్నా ఇదొకటి మాత్రం దీని మీద బ్లౌజ్ మాత్రం బుట్టా పెట్టించిన చిన్నగా అంటే ఇప్పుడు ట్రెండింగ్ ఇదే నడుస్తుంది కదా ఇట్లా इला बुट इलाटा बहुत फेस्टिवल्स के माला टेंपल्स के इंका मन एडना फंक्षन्स एक्सकोवच्छ कंफर्ट चाल बहुत सारी चेको मीशो लिंक वेट एक्वी लाइट वेट उठाई लाइट वेटे उठाई असल ना चाल बच्चाई असल फोर एबोवे रेटिंग इंका टाप्स चूपस्ता दारीस सैक्शन अाप लांग टाप असल तक रेट चाल असल रीजन असल बहुत अंत बहुत चूडी इंत इंका लांग अन्ट इक हाँ इला वस्ता बिल्ली हाँ अटा कदा अलागन कटिंग बेल्ली हैंड्स कटिंग इला वस्तु इकड़ कमे कटू कटी कुटू इन लाइन वस्तु गोल कलर लाइन वस्ताई इला अंत इधस तेस कदमी लेस चिना इला इच्छर बहुत
ఇది పార్టీస్ కట్ల ఏస్కెళ్ళొచ్చండి నైట్ టైం లైతే అసలుకి చాలా హైలైట్ ఇస్తాయి అన్నమాట ఇది ఓకే ఇంకొకటి నెక్స్ట్ ఇది బిన లాస్ట్ గా జోకు ఇది సరే ఇంకొకటి వైట్ ఇది టాప్ వైట్ కలర్ అండి వైట్ కలర్ మీద గోల్డ్ ప్రింట్ వచ్చింది ఇది ఫుల్ హ్యాండ్స్ అన్నమాట ఇది క్లాత్ కూడా అసలు చాలా క్వాలిటీ కూడా చాలా బాగుందిండి రేటింగ్ కూడా చూడండి మీరు ఒకసారి అసలు ఎంత మంది తీసుకున్నారు కాటన్ అసలు ఎంత బాగుందో ఇక్కడ ఇక్కడ ఫ్రంట్ వచ్చి చిన్న చిన్న బాల్స్ గోల్డ్ కలర్ లో వేశారు చాలా బాగుంది దీని మీద ప్యాంట్ కూడా వచ్చిందండి ఇదిగోండి ఇలా ప్యాంట్ సరే ప్యాంట్ సరిపోతుంది ప్యాంట్ కూడా ఇలా ఎలాస్టిక్ ఉంది కదా సరిపోతుంది ఎవరికైనా చాలా బాగుంది ओके इंकोट लास्ट इंकोट चूप इध टापी इन बेनिंग नवे अन्ट इधी दुपटला इधन टाप दुपटला दुपट का टेनिंग नवे चाल बहुत अच्छे मन लूज इक अडस्टा इलाम इला अंत इकड़ इलागा वाले चुप्तना इला इकड़ कटिंग उठा मन मन अंत मेजरमेंट टाइप टापी बिस्किट कलर अंडी दीन मीद ब्लैक प्रिंट इकड़ थ्रेड्स इवन वाई मैं अडजस्टमेंट इला अंत इध अला अंत मन वेक सैड कटिंग चूडी इला इकड़ कटिंग उठा कटिंग मल्हे लेस इच्छा चूसरा लेस क्वालिटी चाल बहुत चूडी चीप क्वालिटी एम का चाल बहुत क्लाथ काटन टाइप असल चाल बहुत क्वालिटी मूवी नाइट टाइम मल्ली वाटर फॉल्स इंकेम कदा डिन्नर की ఇంకా ఎక్కడైనా సింపుల్ గా ఎక్కడైనా వెళ్ళాలి అనుకున్నప్పుడు ఇలా వేసుకొని కింద ప్యాంట్ వేసుకున్నాం అనుకోండి బ్లాక్ కలర్ హైలైట్ అయిపోతుంది చూడండి ఇంకా నాకైతే చాలా బాగా నచ్చింది ఓకే మీకు ఈ వీటిల్లో అన్నిటిల్లో ఏది నచ్చింది అనేది నా కామెంట్ సెక్షన్ లో కామెంట్ చేయండి ఇది కూడా మీషోలోనే తీసుకున్నానండి ఇది ఊలన్ అన్నమాట ఇలాగా థ్రెడ్స్ మధ్యలో చెంకిలేసి కుట్టారు చాలా బాగుంది ఇది కూడా నాకు కంఫర్ట్ గా కూడా ఉంది ఇలా హ్యాండ్స్ ఇక్కడ వరకు వచ్చేనీ చాలా బాగుంది కలర్ కూడా చాలా బాగుంది కదండి ఇది కూడా మీషోలోనే తీసుకున్నాను చాలా ఫ్రీగా కూడా ఉంటుంది ఇంకా ఇప్పుడు మీషోలో ఐటమ్స్ అయిపోయిని ఇప్పుడు నేను ఇంట్లో పాపకి నా సారీస్ తో కుట్టిచ్చినవి చూపిస్తాను ఇదిగోండి ఇలా వస్తది ఇది నా నెట్ సారీ తో కుట్టిచ్చానండి చూడండి ఇలా నెట్ ఇట్లా వస్తది లైనింగ్ వేసి కుట్టిచాను ఇంకా బెల్లీ హ్యాండ్స్ అన్నమాట ఇవి ఇక్కడ ఒకటి వచ్చింది మళ్ళీ లోపల ఒకటి వేసి కుట్టిచానండి ఎందుకంటే ఇట్లా ఉండే ఈ క్లాత్ ఇలా క్లాత్ వేసుకుంటే చాలా పిల్లలకు కూడా కంఫర్ట్ గా ఉండిద్ది ఇవి గుచ్చుకోకుండా ఉండిద్ది అని చెప్పి ఇలా కుట్టిచాను బ్యాక్ సైడ్ ఏమో థ్రెడ్స్ పెట్టిచాను ఇట్లా ఆ నెక్ వచ్చి నార్మలే పెట్టిచాను యు షేప్ లాగానే अंत सिंपल गा उंटुंदन्नमाट डिजाइन चेद्दामनि अनुकुंटुन्नानु चूसी चेयालि चमकीलु एमन्ना पेट्टदामनि चूस्तुन्नानु चाला बागुंदि कदंडि लांग फ्राक इदि इला पापकि चाला बागुंदि इदि इला बैक साइड इला थ्रेड कट्टुकोवडानिकि इंकोक सारी एमो ओके इंकोक सारी फैंसी सारी अन्नमाट इदि इगोंडि इला इदि मन पैट चमक वस्तु कदा दाने फ्रंट पेटा अंत इला जस्ट ऊर के सिंपल ऐसी हैंड्स वी इला इपड़ा ट्रेंडिंग नी ब्लौज की आट की अंदर इलाक कदा अलागे इलाचा इला हैंड्स इकड बुट वी इक प्लेन वाला इध लांग बैक साइड सिंपल ऐसी इला थ्रेड्स बैक साइड कट्टुकोना की इला बुट्टल पेट्टिच्चा अंटे आलरेडी इकड़ा डिजाइन उंदी कदा अंदुके इला पेट्टिच्चानु
అంటే పాపకి నాకు చాలా ఉన్నాయండి సారీస్. పాప కుట్టించి కుట్టించమండి, ఒక నాలుగైదు కుట్టించాను, ఇంకొక రెండేమో బీరువాలో ఉన్నాయి, నెక్స్ట్ టైం ఎప్పుడైనా చూపిస్తా మళ్ళీ. చాలా బాగుంది కదండి, ఇలా చాక్లెట్ కలర్ అండ్ బ్లూ, అంటే ఇది ఒక రకమైన బ్లూ అన్నమాట. ఇది వేసుకుంటే పాపకైతే చాలా హైలైట్ ఉండిద్దండి. ఏమైనా శారీస్ ఉంటే ఇలా పిల్లలకి ఇలా కుట్టిస్తే బాగుంటాయండి. ఈ థ్రెడ్ ఎక్స్ట్రా వచ్చింది. ఇలా పిల్లలకి ఇలా శారీస్ ఏమన్నా మనకుంటే ఇలా కుట్టిస్తే వాళ్ళకి చాలా హ్యాపీ అయిపోతారండి. మనం ఎలాగో వేసుకొని ఉంటాయి కదండి, ఇలా పిల్లలకు కుట్టిస్తే బాగుంటాయి, చాలా బాగుంది కదండి. మీకు మా వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. ఓకే, టేక్ కేర్, బాయ్ బాయ్. మళ్ళీ మంచి వీడియోస్తో కలుస్తాను ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.